Hello សួស្តីបងប្អូនអរគ្នាបាទថ្ងៃនេះខ្ញុំបង្ហាញតទៅនឹងលេងចង្វាក់តាមបទចម្រៀងសង់ទីម៉ង់បាទហើយបងប្អូនកុំភ្លេចទស្សនាហើយកុំភ្លេចចុចឲ្យចុចទៀតបងប្អូនបាទចុច Subscriber ហ្នឹងហើយបើមិនបានចុច Subscriber ចុច Like ផងអញ្ចឹងណាហ្នឹងហើយឥឡូវទៅជាមួយខ្ញុំទាំងអស់នេះជាអ្នកអត់ចេះដូចគ្នាមិនមែនសម្រាប់អ្នកចេះទេបងប្អូនបាទហើយសូមអធិស្ឋានបើសិនជាមានការខ្វះខាតពួកអីខ្ញុំប្រើនៅភ្លេងនៅក្នុង FL ទាំងអស់តែម្ដងបងប្អូនមិនបានយកភ្លេងខាងក្រៅទេហើយអញ្ចឹងការមិចសំឡេងគឺវាអត់ពីរោះទេបងប្អូនណាប៉ុន្តែបើសិនជាបងប្អូនដៃថ្មីយើងនិយាយថាដៃថ្មីអញ្ចឹងគាត់អាចលេងតាមខ្ញុំបានហើយចង្វាក់នេះអត់សូវជាពិបាកប្រហែលទេព្រោះចង្វាក់ដែលយើងរៀបចំយើងធ្វើឲ្យដូចរបស់គេសិនយើងយកងាំបងប្អូនយើងយកងាំឲ្យត្រូវនឹងអាងាំមកកាត់នេះអញ្ចឹងយើងស្ដាប់បទចម្រៀងរបស់គេសំឡេងគេទម្លាក់កន្លែងណាយើងត្រូវយក kick របស់យើងទម្លាក់ទៅហ្នឹងអញ្ចឹងខ្ញុំអត់ប្រើ kick រាយទេអញ្ចឹងយើងប្រើ kick ចុចមកបងប្អូនណាអូខេឥឡូវមកចូលយកជាមួយខ្ញុំទាំងអស់គ្នាណាយើងយក pack ហើយយក trap បន្ទាប់មកយើងយកពាក្យតា kick ណា kick បាសនៅក្នុង FL គឺវាមានច្រើនអញ្ចឹងយើងស្រឡាញ់ FL ស្រឡាញ់ FL ស្រឡាញ់ kick ប្រភេទបែបម៉េចណាឥឡូវខ្ញុំដូចថាយើងធ្វើ remix ដើម្បីសង្កត់ភ្លេងគេបន្តពីលើទៀតយើងប្រើ kick box បងប្អូនអនណែនហ្មងដល់ឲ្យស្ដាប់ទៅចង់អាយ៉ាស់កជាឥឡូវខ្ញុំរមើលរៀងយូរទេអូនតែយូរទេរៀងតប៉ែទេនិយាយលេងត្រូវត្រឡប់ត្រឡិនវិញហ្នឹងយន្តណែនអត់ឃើញសំឡេងលឺអត់សូវឡយឥឡូវខ្ញុំយកភ្លេងសំឡេងអុកដាច់មកអានេះអុកដាច់មកយើងយកសំឡេងអុកដាច់បន្ទាប់មកយើងចុចមួយសិនណាយើងចុចមួយសិនបន្ទាប់មកយើងយកអានេះមកទម្លាក់វាផាច់ទម្លាក់យើងចុចព្រមបន្តិចណាបន្ទាប់មកយើងនេះតិចមកយើងចាក់បន្តិចភ្លេងរបស់គេលេងតែ2កាត់ទេបងប្អូនចាំមើលខ្ញុំចុចទៅមុខទៀតតើភ្លេង2កាត់ឬក៏វាមានភ្លេងតលាក់តាណាឬក៏វាណោតកន្លែងណាអីចឹងណាយើងលេងគេតាមចង្វាក់នេះខ្ញុំប្រាប់ពីរបៀបចង្វាក់ឯងចាំមើលខ្ញុំធ្វើពេញខ្ញុំធ្វើជា MP3 តែម្ដងអូខេឥឡូវបន្ទាប់មកអីយ៉ាsorry អញ្ចឹងយើងស្ដាប់ទាំងអស់គ្នាខ្ញុំយកផាច់ទៅនេះមួយបើសិនតែយើងយកពីរនេះវាបានដូចគ្នាប៉ុន្តែបទចម្រៀងនេះគេលេង2កាត់ហើយអញ្ចឹងយើងយកកន្លែងនេះមួយហើយចាំយើងលេងស្នេហ៍លេងផ្លាក់លេងក្លាប់លេងអីថែមតាមហ្នឹងណាបន្ទាប់មកខ្ញុំដាក់ទៅនេះមួយផាច់អូខេឃើញចូលបរាអូខេយើងយក2កាត់បន្ទាប់មកយើងទៅរើសយក head រកអីរក clap រកអីចឹងណាព្រោះចង្វាក់ remix បើសិនតែយើងលេងយើងអាចលេង snack លេង check តាមគេបានទេព្រោះលេងអញ្ចឹងលេងហៅ remix ឯងឥឡូវយើងយកសំឡេងនេះមួយយកនេះមួយសំឡេងនេះយើងយក8អញ្ចឹងយើងបោះវាបន្តិចតម្លាក់វិញតិចចូលឡាបងប្អូនឲ្យចាំដាំចូលម្ដងតិចភ្លឹបទៅឡើយចូលភ្លឹបទៅឡើយភ្លឹបឡើងសំឡេង head អានេះយើងយកដែរយើងយកអានេះបងប្អូនខ្លះអត់ដឹងទេអត់ចេះប្រើអានេះគេមានបច្ចេកទេសគេឆាអាហ្នឹងយើងធ្វើលក្ខណៈឆាខ្ញុំធ្វើឲ្យបងប្អូនមើលអញ្ចឹងយើងទម្លាក់អូខេយើងយក head មួយទៀតយើងយកឲ្យមួយទៀតយើងយកលើអាក្លាប់នេះយើងទុកប្រើចុងក្រោយអាក្លាប់នេះជាមួយខ្ញុំលេង1
khám dương ăn lên cho đó nên dương lên tao mui mui nè tao lên lơ vì nó khóc khóc à khóc lấy nhom ăn lên clap ấy vui lên clap tới vui đang ở miền Bành Hàn thì em và đang vô ca bạn xong rồi nhưng đặt này môi mình mới dừng rồi hét nó người đây nào ấy tay đây giá ở nhưng vô chơi với nhá một bộ chuyện làm vào món muối tí nè giờ hạt mà đông chưa nè giờ này mà nè giờ nâng mới mình mới vô phạch thằng nữa hơi dừng vô ra nó dừng vô ra có má nhưng mình vô thì các bạn bởi dừng vô ra nhưng sắp vi sinh lấy nhóm bọn này tranh vinh anh ấy đồng sắp tới đi bật tẹt nhiều lấy chỗ đó lấy nhóm ô chua cho ô plak cho nó ok chắc là lấy dương trai cả bật bạc bật sầm lấy bạc cái bẩn tích nó mà muốn á ok vô ok bông và to thì bằng muốn á mình dùng này thì họ sơ thì giống như check below chùm riêng nó pi bay đâu máu mình to mới dần đấy hay mình to mới trên mạng sẽ đám dần dần đi sầm lấy nhé nghe không mình cho những tờ cặp thu sờ lấy tích ok nhưng dùng lấy dừng vô mình nắng mình to mới dừng thêm chủng vạ bạn thì mình thêm tiền một bữa này dừng lên Scott ở vị ngôn đấy nha chứ rồi lấy lên ầu nhạo tập bài mến vậy là mình chơi mày tê ok lấy lên đi là chó dùng lên những tên nó màu cho mình sẽ làm ok mình đã bắt đầu một con bà đây bắt đầu một con ai vô tên lên luôn này má này dừng lên bữa tròn lên 3 tiết người đang du nhưng chẳng đừng bao một con tròn đạn là mấy các bạn đạn các bạn ta bữa sau này dân tròn lên 3 cả các bún bá bữa sau thì dân lên bún bá vì lưu đang ngư to tầm miền playing guitar om bị khối tiếp bạn dân lên tới lò nhưng sẽ đạp tới vì lò anh ấy đi là cái nào hip hop ok tầm miền tập nói bóng bóng ở con trai thì bóng bóng là bạn personal Việt Nam đã chọn